চাইনি। আলহামদুলিল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনারা সব ভালা আছইন নি? সময় খুব সংক্ষিপ্ত, আমরা হইয়া গেছইন। আরে ভালা করি ঘর বানাইয়া, কয়দিন থাকমু আর। আরে আয়না দিয়া চাইয়া দেখি পাকনা চুল আমার, লোকে বলে, ও বলে রে, ঘর বাড়ি ভালা নায় আমরার। কুনতা যায় না, যে যায় কথা হোক। এখন ঘটনা অইলো, আমি অইলাম গিয়া এমন এক মেম্বার যার কুনু ইউনিয়ন নাই, কুনু ওয়ার্ড নাই। আপনারা ইখান তো জানইন, জানইন না নি? মাতবা, মাতলে ভালা লাগবো। ইউনিয়ন নাই, ওয়ার্ড নাই, আমার বউও নাই। এরপরেও মানষে যে চেতানি দেইন রে ভাই, অউ 2 মিনিটর ভিতরে দেখিলাইবা, অউ 2 মিনিটর ভিতরে দেখি কিতা ঘটনা ঘটে, আমরা কি ধরনর যন্ত্রণাত আছি, আমরা মানে ওয়ার্ড ছাড়া মেম্বার যারা আছি, এরা কি যন্ত্রণাত আছি দেখিলাইবা। আক্কেল আলী বাড়িত নি বেটা? হুনছইন নি? ও আক্কেল আলী। কে রে বউ? আমি ফুরুত আলী বেটা, কই রে? ও আক্কেল আলী। সালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা, ভালা আছইন নি রে বউ? আল্লায় রাখছইন রে বাবা। কিতার লাগি, কিতা মনে করি, এই বিয়ান তোমার আমার বাড়ি? ও বেটা, তুমি অইলে মেম্বার মানুষ, জনপ্রতিনিধি, তুমার গেছে কিতা মনে করি আইতাম পারি, তুমি কও চাই দেখি। বাবা, তুমি যে লেইফট্টির বাবা রে বাবা, তুমি আমার লগে ভাব লইও না, ভাব লইলে আমি তুমারে ডরাই। কিতার লাগি আইছো অখান কইলাও। ও বেটা, ভাব লইলাম নায়, ভাব তো লইছি আমি হউ দিন। কোন দিন? যেদিন তুমার চাচিরে বিয়া করিয়া বাসর ঘরো আনছিলাম। কিতা বাবা? কিলা লইছলায় চাচা? যে সময় গিয়া বাসর ঘরো হামাইলাম না নি, চাইরোবায় দেখি রিম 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 করে, জলবল জলবল করে, তা মরিচ লাইট। মরিচ লাইট, পরে? ওই, পরে গিয়া তুমার চাচির কাছে গিয়া দেখলাম দুই বেটি বনো। আচ্ছা। কইলাম গো ভাই, আমার আর তোর সন্ধ্যা বাড়িয়ে দাও। পরে? তাড়াতাড়ি বিদায় দিলাইছি, এটা গেছে কি? পরে, পরে চাচা? যাবার পরে যে সময় গিয়া তুমার চাচির গেছে বইলাম, তুমার চাচিরে বাবা ঘুমটা হাত তুলিয়া আমার দিকে ডাকে, ভালা আছইন নি? পরে? আমি কিতা করলাম, আমার আর চলে, আমি তো আর তাতে এমন দাম আমার। ও বেটা, ধরে নাই বে, ধরে নাই। নাউজুবিল্লাহ, হাসাই আমার গাল ফাটাইয়া। চাচিরে বাসর রাইত পয়লা থাবা মারলা কেনে, ওটা মানষর কাম নি, আপনারা কউক্কা চাই। কেনে করলা ই কাম? কওয়ার কারণ অইছে, ঘটনা অইছে, তুমার চাচিয়ে বাসর রাইতে যদি অন্যায় করছইন না। আচ্ছা। তবে ভবিষ্যতে যে করতা না, ইখানর গ্যারান্টি কিতা? ও আচ্ছা, ভবিষ্যতে অন্যায় করবা, এর আগে মারিচ্ছো। এর আগেও আর কিছু চাচা বড় কারবারি রে ও। আচ্ছা, চাচা, অখন কিতার লাগি আইছো? ভাব না লইয়া ফট করি কইলাও, আমার সময় খুব কম, তারারও সময় কম। ভাব লইতাম না, ও কইয়া রাখি। এটা বয়স্ক ভাতা কার্ড যদি দিতে হয়, কি ওখানে লেগে গেছিলাম। দেওয়া যাইতো না নি? না চাচা, আমি দিতে পারতাম না, আরে মাফ করবা। আরে বিপদো পড়লাম নি বা, শুনাতে কাম করো। হো। ও, এটা পঙ্গু ভাতা কার্ড না হয় দিলাও আমারে। যে চালাখান। পঙ্গু ভাতা? ওই, ওই। তুমার আত ঠিক আছে নি? আত তো ঠিক আছে, কত জুড়েও তো। পাও ঠিক আছে নি? পাও তো রোখে না, শুনা, তুমি মেম্বার মানুষ, তলে দি যাও, খালি তুমি উপরে দি যাইতা। মেম্বার তো চেয়ারম্যান। তুমার, আপনারা কউক্কা, বিধবা ভাতা তানরে দেওয়া যাইবো নি? ও, বিধবা ভাতা অইলো মহিলা অকলর লাগি প্রযোজ্য। তুমি পুরুষ মানুষ, তুমারে বিধবা ভাতার কুনু সিস্টেম নাই, ইটা বাংলাদেশ সরকারে রাখছেও না। ও আল্লাহ, আমি কিতা কইরাম আর কিতা কইতে? বেটার অধিকার যদি সমান, বেটির অধিকার যদি সমান, তে আমার অধিকার কেনে বেশি থাকি তুমার শুনায়? ইটা তুমি ভবিষ্যতে আমরার যে এমপি সাব আইবা, কিতা ভাতা? গর্ভবতী কার্ড। গর্ভবতী ভাতা। চাচা, গর্ভবতী ভাতা তারা পায় যারা অসহায় দরিদ্র মহিলা, তারা। তুমারে আমি ও গর্ভবতী ভাতা দিতাম পারতাম না, চাচা, ভাব লইও না। তুমি যাওগি, আর কুনু মাত আছে নি? ও বেটা, ই তো কলম দি গুতা মারি হাজার হাজার কোটি টেকা এক দেশ তনে আরেক দেশো পাঠাই দিরে। আমারে একটা কার্ড দিলে কিতা ক্ষতি অইযিবো? যারা করছে, তারা আজকে দেশো রইতে পারছে নি? কউক্কা, পারছে নি? দেশ ছাড়িয়া ভাগা লাগছে। সৎ আছলাম আমরা, আমরা দেশো রইছি নি? ইয়েস, রইছি আমরা। চাচা, আক্কেল আলী মেম্বারে ঘুষ খায় না, আমি দিতে পারতাম না বাবা, তুমার রাস্তা মাফ, আর কুনতা মাত আছে নি? এখন বিয়ার মাত লইয়া আইছলাম রে পুত। কার বিয়া? আমি বিয়া শাদি করিলিছি, আমার বিয়ার মাত তুমি লইয়া আইলে ও আল্লাহ, আমি কারে বুঝাইলাম, কারে কইলাম? আমি কইলাম তোর বিয়া না বেটা, তোরে তো আমি নিজে বিয়া করাইছি, তোর বইনর লাগি। আমার বইনর লাগি? সুন্দর জিনিস, আমার বইনর লাগি বিয়ার মাত আছে, দামান কিলা? দামান তো একবারে শিক্ষিত, রূপে গুণে চান্দর টুকরা, চকলেট বয়, স্মার্ট বয়, আর কি কিতা কইতাম। বুঝছি, কিন্তু সারা গুণ হুনলাম, তো গুণে তো খালি মানুষ অয় না, মানুষর দোষও থাকে, প্রত্যেকটা মানুষর দোষ থাকে, এগুর দোষ কিতা অখান কও? তার তো কুনু দোষ নাই, দোষর মাঝেও একটু পিয়াজ খায়। পিয়াজ খায়? পিয়াজ খায়? ও আল্লাহ, ও আক্কেল আলী, তোরে কিলা বুঝাইতাম, পিয়াজ তো হকল সময় খায় না বেটা, যে সময় মদ খায়। কিতা অইছে, কিতা খায়? যে সময় মদ খায় বেটা, হকল সময় খায় না তো। ও দামান লোকে মদ খায় নি? ও আল্লাহ, দামান্দে হকল সময় মদ খায় না, যে সময় নানি ও জুয়াত বয়। কুনানো বয়? ওরে বাবা, কিলা বুঝাইতাম, আমি বুঝাইতে পারলাম না। ও আক্কেল আলী, যে সময় জুয়াত বয় দামান্দে, অউ সময় খায়। ইগু জুয়াখুর নি? না, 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 জুয়াত তো হকল সময় বয় না। তে কুন সময় বয়? যে সময় তার বউয়াইন্তে দৌড়াইয়া দেয়। ইগু বিয়াতি নি? ও আল্লাহ। বিয়াতি নি? বাবা, বাবা, বিয়াতি, বাবা, বিয়াতি নি? ভুলে গেছে, ভুলে গেছে, মুখ ফসকে বার অই গেছে। বাহ, বার অই গেছে। বাহ, তুমি বালা অইতায় কুনদিন? বালা ইবার কো বাথরুমে যাও কি? যে বালা অয় না, এ 5 মাস, 7 মাস, কুনু মাসউ বালা অয় না। ধন্যবাদ আপনারারে, আমি ছোট্ট একটা গান গাইয়া বিদায় নিমু। ধন্যবাদ সবাই, বালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম। আদিত্য সাহেব। আদিত্য সাহেব। আদিত্য সাহেব। মিউজিক। আমরার সময় খুব সংক্ষিপ্ত, যে কারণে সংক্ষিপ্ত আকারে শেষ করার লাগি চেষ্টা করছি। আর আজকে যারা এনে উপস্থিত আছইন, আমার প্রত্যেকরে আমার অন্তরের অন্তঃস্থল থাকি ভালোবাসা রইল। আমরার লাগি আপনারা দোয়া করবা, আপনারার লাগি সবসময় অন্তর থাকি দোয়া রইল। আর আমরা সিলেটি নাটক বেশি বেশি করি দেখবা, কমেন্ট করবা, বালা মন্দ কইবা আপনারা, বালা লাগে কুনটা, খারাপ লাগে কুনটা। আমরা কিন্তু আপনারার বালা মন্দ কমেন্টর লাগি অপেক্ষা করি। আর আপনারা যদি আমরার ভুল না ধরাইয়া দেইন, তাইলে কিন্তু আমরা বুঝতাম না আমরা ভুল কুনানো, শুদ্ধ কুনানো। ভাই, স্ট্যান্ডটা লাগবো। এই, স্ট্যান্ডটা দে। পাগল হাসান ভাই, পাগল হাসান ভাই। Hello, hello. আমি ঠেকছি তোমার ধরা দমে, আর সংসারে চলে কার নামে। ওরে হাসান, আমি ফসল ফলাই গায়ের ঘামে, আর বেচতে গেলে মান্দা গো। ও আল্লাহ, ও আল্লাহ, আমরা এক পাপিষ্ঠ বান্দা। আন্ধারপুরীর মানুষ আমি, আন্ধারপুরীর মানুষ আমি, আর আন্ধার ঘরের বাসিন্দা। ও আল্লাহ, ও আল্লাহ, আমি এক পাপিষ্ঠ বান্দা। ও আল্লাহ, ও আল্লাহ, আমি এক পাপিষ্ঠ বান্দা। রুহুটারে কবজা কইরা আজরাইলে নিব ধইরা, রুহুটারে কবজা কইরা আজরাইলে নিব ধইরা, শূন্য কায়া রইব পইড়া। শূন্য কায়া রইব পইড়া, কে শুনবে কার কান্দা গো? ও আল্লাহ, ও আল্লাহ। আমি এক পাপিষ্ঠ বান্দা। ও আল্লাহ, ও আল্লাহ, আমি এক পাপিষ্ঠ বান্দা। এত একটু বাড়া পাই। এত একটু বাড়বো। তোমার লীলা, তোমার খেলা, বুঝে না মোর মন পাগলা। তোমার লীলা, তোমার খেলা, বুঝে না মোর মন পাগলা। পাগল হাসানের যায় বেলা, পাগল হাসানের যায় বেলা, সইয়া লোকের নিন্দা গো। ও আল্লাহ, ও আল্লাহ, আমি এক পাপিষ্ঠ বান্দা। ও আল্লাহ, ও আল্লাহ, আমি এক পাপিষ্ঠ বান্দা। আন্ধারপুরের মানুষ আমি, আন্ধারপুরের মানুষ আমি, আর হান্দার ঘরের বাসিন্দা। ও আল্লাহ, ও আল্লাহ, আমি এক পাপিষ্ঠ বান্দা। ও আল্লাহ, ও আল্লাহ, আমি এক পাপিষ্ঠ বান্দা, আমি এক পাপিষ্ঠ বান্দা, আমি এক পাপিষ্ঠ বান্দা। ধন্যবাদ। আরেকটা গাইতাম নি? আমি কিন্তু শিল্পী নায় ভাই, আমার ভুল ত্রুটি একবার ক্ষমা সুন্দর দৃষ্টিতে দেখবা। Thank you. সমস্যা তো বুঝরা। আবার আপনারার লগে দেখা অইবো ইনশাআল্লাহ অন্য কোনো জায়গা। আমার লাগি দোয়া করবা, আপনারার লাগি দোয়া রইলো। I love you all.